మార్నింగ్ 3 టు మార్నింగ్ 5 ఏఎం. హ్మ్. ఈ టైంలో కొంతమంది కఫ్ ఎక్కువ అవుతా ఉంటది. దగ్గు ఎక్కువ వస్తా ఉంటది. హ్మ్. ఈ టైంలో మీ లంగ్స్ ప్యూరిఫికేషన్ చేస్తుంటది. అయితే చాలా మందిని చూడండి, మీకు దగ్గొచ్చే వాళ్ళు అస్తమాటిక్ పేషెంట్స్, బ్రాంకైటిస్ పేషెంట్స్, ఈ టీబీ ఉన్న పేషెంట్స్ వీళ్ళల్లో ఎర్లీ మార్నింగ్ 3-5 ఏఎం టైంలో చాలా దగ్గుతూ ఉంటారు. హ్మ్. అప్పుడు మనం ఏం చేస్తాం, మనకి దగ్గొస్తుంది కదా! మనకు ఇమ్మీడియేట్‌గా ఏదో కఫ్ సిరప్ ఏసేయాల. సిరపేసేస్తాం. అవును. సో, అక్కడ ఏం చేస్తుందంటే మీ లంగ్స్ అనేవి క్లీన్ చేసుకుంటున్నాయి. అది దగ్గడమే మంచిదంటారు. యాక్చువల్లీ దగ్గడం వల్ల మీ ఉన్న అవన్నీ కూడా ఎళ్ళిపోతూ ఉంటాయి. హ్మ్. కానీ మనం ఏం చేస్తాం ఆటోమేటికల్లీ మనకు దాన్ని ఆపేస్తాం. మనకు కఫ్ దగ్గొచ్చేస్తుందని. రావద్దు. పేషెంట్స్ అవును. ఎట్లా ఉన్నారంటే నాకు దగ్గు రావద్దు, కానీ హ్మ్. అస్తమా తగ్గాల. హ్మ్.